สวัสดีครับ สวัสดีทุกๆท่านครับ เอา ขอตอบคอมเมนต์จากคอมเมนต์หน่อยเด้อพี่น้องเด้อ นี่ครับ คอมเมนต์ขึ้นอยู่นี่แหละ เพิ่นบอกว่าถ้าสิเอาคลิปบักบอยมาเฮ็ดเพื่อที่เอายอดวิวเนาะ เซาซะ เพิ่นว่า เดี๋ยวเด้อ ข้อยสิตอบเจ้าบัดนี้ เจ้าฮู้บ่ว่า YouTube เขาบ่มักเด้ บอกเลขบอกเบอร์ เจ้าเซาเฮ็ดซะเด้อ นั่นแหละ เดี๋ยวเจ้าสิถูกปิดช่องง่ายๆ อันนี้ข้อยเตือนด้วยความหวังดีเด้อ เพราะว่าข้อยโดนมาแล้ว แค่ข้อยเขียนคำว่า มื้อนี้ออกสาม มื้ออื่นออกอีกสอง ฟักไข่เด้ ตอนข้อยฟักไข่เด้ ส่ำนั่นก็ติดเหลืองเด้อ นั่นแหละ เจ้าเซาเฮ็ดซะ ถ้ามีคนมาบอกเจ้าให้เซาเฮ็ดคลิป เจ้าเซาอยู่บ่ เจ้าก็บ่เซา อีกอย่างหนึ่ง คลิปสั้นข้อยเฮ็ดเอานัวหัวม่วนเด้อ เจ้าอย่าซีเรียส เจ้าอย่าซีเรียส แค่บางเทื่อข้อยก็สิเอาเวลามาคั่น เพื่อที่เฮ็ดคลิปนี่ให้คนที่ติดตามข้อย หรือคนที่บ่ติดตามก็ซ่ำ เวลาเขาเห็นคลิปเขาสิได้นัวหัวม่วน นั่นแหละ เจ้าอย่าซีเรียส ส่วนคลิปที่ข้อยยื่น ข้อยยื่นคลิปสตรีมหรือคลิปยาวเด้อ นั่นแหละ เจ้าเข้าไปเบิ่งได้ว่าข้อยเฮ็ดคลิปแนวใด มีแต่แนวเดียวอ้อยต้อยเด้อ นั่นแหละ เจ้าอย่าซีเรียส เจ้าเซาเฮ็ดซะ คลิปบอกเลข มันสิติดเหลืองบ่แม่นหยังดอก ติดเหลืองดูๆ ถูกปิดช่องเด้อพ่อใหญ่เด้อ